কিতা আপনে খবর দিলা, আমি ঘটক বড় বিজি। বও অনো, বও। বইলে হুনবা, তুমার লগে মাত এগু আছে। কউক্কা। আমার ফুড়ি এগু বিয়া দিতাম। আচ্ছা। ও বুঝে বুঝে দামান্দ একজন খুজাইয়ার, এর লাগি তুমারে খবর দিলাম। আচ্ছা। কুনু বালা একজন কায় কারবারি দামান্দ খুজা পারলে বা চাকরি উকরি একাধগু থাকলে, তাইলে বালা একটা বিজনেস থাকলে, মানে আমার ফুড়ি এগু বিয়া দিতাম। দামান কিলা লাগে, মানে সুন্দর মুন্দর লাগে নি? ও বা, সুন্দর মুন্দর, স্বাস্থ্য মাস্থ্য আলা অইতো, ফুটফুটা অইতো দামান দেখতে সময়, যাতে আমার ফুড়িগু ওলা জুয়া আছে, এগু 9 ক্লাস কম মেট্রিক পাস। আচ্ছা, 9 ক্লাস কম মেট্রিক পাস। ও। তে তো বেজান শিক্ষা আছে। শিক্ষা বেজান আছে, ইটা দামান্দ ওলা বুঝে বুঝে চাইও আপনে। আছে আমার গেছে দামান্দ এগু। হ্যাঁ। এগু তো দামান্দর কারবার আছে বড় ডাঠাইয়া। কিতা কারবার? ও ফার্নিচার দোকান আছে তিন চাইরখান। এখান অইলো রংপুর, এখান অইলো সেরাগিট, এখান বুতুরখোলা, এখান নিবিয়া। চাইরখান দোকানো দেখছি যায়। তে তো ঠিক আছে, ইলা অইলে তে তো আপনে মাতখান আগুয়াউক্কা কুয়া। ইলা কায় কারবারি দোকান চাইরটা অইলে বাক্কা মোটামুটি এক লাইনর আছে, তে মাতখান আপনে আগুয়াউক্কা কুয়া থুড়া। আমি ঘটক বড় বিজি, বুঝছইন? জি অয়, বুধবার ইয়াতে ইটা থাকবো, তো মাতখান থুড়া জিও করো কু। দেখিছো তো বুধবার আইতা। বুধবার ইয়ার আমি সারাও। আচ্ছা। তে যাই গিয়া আমার বুধবার আইতো, হ্যাঁ। আমার ঘটক বড় বিজি আছে। আচ্ছা, ঠিক আছে। মনো বড় আশা রইলো, কত বালা জামাইর লগে বিয়া দিবা আমারে। দিলা এক হেসু ভাঙ্গা ঘরো, ই ঘরো আমার মানে হামাইয়া আনলে জ্বালা যন্ত্রণা আরম্ভ অই যায়। পয়লা বাড়িত আইতেউ উন্দরর গাতো যেমনে ফাড়া মারলাম, ফাও হামাই গেল তিন নল। ইগুর ঘরো কিগু থাকে গো, আড়ুয়া দাড়ুয়া সারা জীবনে বেটি পাইছে না, উদ্যাসি দাড়ি উড়ি ফাকাই দিছে। বুড়া বেটা, দূর আল্লাহ আল্লাহ। ওর বাপ যদি থাকতো, ওর বাপরে ফিটিয়া গেলাম গিয়া। ও যন্ত্রণার মাঝে আছি। ও গেছে যেমনে বেটা সকালে, অনো দারোয়া আইলো, শরীলো দেখছি বুরফুটা গন্ধ, নাকো ধরিয়া বইছি, চিমটা লাগাইয়া, রাঙ্গা করিয়া দিছো। কিন্তু বেটার একদিন আর আমার একদিন, আইজ আর মাফ পাইবো। কুনবায় গেল, ওগুরে যদি পাইতাম, তাই ফুয়া আইবার আগে তাইরে বানাইলাম অনে। তাকে তো কইলা বেটি, বাদ দুঃখ খাইলা, তুমি রাগ করি না। তখন এইবার রয়ে গেছে। ইনো কিতা ভাত খাইতাম? আমার ভালা, কত যন্ত্রণার মাঝে আছি, আর তুমি অনো ভাগ দেখাইরা। আমি তুমার ইনো ভাতও খাইয়ার না, মরলে মরি যিতাম। আমার কি তুমার খাটিছে না নাকি? তা তুমি অত যে জোর করো। না, আমার ইতা খাটিতো নায়, বড় যন্ত্রণার মাঝে আছি। তুমার ফুয়াইগুর শরীলো বুরফুটা গন্ধ করে, বইসর গন্ধ, অলান গন্ধ করে, আমি ইনো থাকতাম না, আমার বাড়ি ওখানো নিয়া দেও। এখন লইয়া আইছে, এখন কইতে তুমি আন্দাজ করো না, এখন আমার মোবাইল টোবাইল ওটা লুকাইয়া নিয়া থইয়া, তারা ফুয়ায় আর মায় যুক্তি করিয়া আমারে হারাইছইন জেলো। ইনো কিগু থাকে? আচ্ছা, হকরে যাই গিয়া, হকরে গিয়া কিছু খাইলে ভাইয়া। না, আমি খাইতাম না, আমি বউত রাগো আছি। এ তুমার বেটার কথা কইনু। কইতায় কিতা, তার একদিন আর আমার একদিন, আইজ দেখবায় তারে কিতা করি। যেটা অইবার অই গেছে, বাদ দিলাও রে ভাই, কই গিয়া চলো ভাত খাইলাই। আমি যে বাড়িত আইয়া পড়ছি, আমার এমনেউ পেট ভরা। কিগুর ভাত আর কিগুর কিতা? অইছে, ইটা রাগ গুসা করিয়া লাভ নাই, বেকার, চলো, যাই কি। দূর বেটা, তুই একবার বেটা নি। যা বস বেটি, আজ বা, চলি গেল। মানষর অতা অতা যাবা ফালায় আর আমার অনো এ বিয়া করি আনছে। পাক নাই বেটা। তুই বেটি আমার যাবা ফালা না কই দিছ তুই? কিতা কইতাম, তুই যাবা ফালা তো। বেটি কি আবার মাথা নষ্ট করিছে বাড়ি থাকি, আস্তা দিন আগে থাকি আইছি। কিগু থাকে? বল, জামাই নি এগু। মানষর যাবা ফালায়, মানষর গু ফালায় মনে কয়। শরীল গুর গন্ধ করে। মোবাইলেও ডাক্তার যে আমার বাবারে ফোন করলাম, বলে এখন লইয়া গেলাম। এগু মারিয়া গেছে, তোর বাপর দম থাকলে আইয়া এগু মার। দেখতে যাই, যেমতে মারা শুরু করবো, আজকে একটা দিন থামতাম না। একবারে শেষ অইলিতাম, শেষ অইলিতাম একবারে। শেষ। একবারে শেষ অইলিতাম, জানে মারিলিতাম। বেশি বদমাইশি করস বেটি। কিতা বাদ দিতাম? কিতা বাদ দিতাম? ওই উঠো সা বেটি, 8টা বাজিয়া গেল বে, ইয়া আল্লাহ। আমার বাড়ি একদিন সকালে ঘুমাইতে পারতো না, সকালে উঠি। বুঝছি, তোর লইয়া আর অইতো না। ও, বুঝছি, তোরে খাই দিলাইমু আমি। কিতা রে বা জমিদার বেটা, হালি বউত দিন বাদে বুধহয় খবর দিলায়, কিতার লাগিয়া? খবরর বউত দিন বাদে মারা নায়নি, তুমারে খবরর উপরে খবর দিয়ার। আমার কি হালত ঘটের ইটা তুমি ইবাজু বুঝবায় নি আর। কিতা ব্যাপার, কিতা অইছে? তুমি আমার লগে অত বড় বেইমানি খান কিলা করলায়? অত বড় ধুকা দিতায় না আছলো তো তুমি আমারে। আমার ফুড়িগু পড়াই শুনাইয়া আমি কতখান জিও করিয়া, ওগুরে কত জিও করিয়া আমার এক ফুড়ি আমি কত সুন্দরে রাখছি। আর তুমি আমারে ওদিন অত বেজাগাত নিয়া কিলা হারাইলায়? আমি ঘটক বড় বিজি, কিতা বুঝাইয়া কও কিছু। তুমি কইলায় আমার ইগুর দোকান চাইরখান, ইগু ই চাইর দোকান, ইগুর চাইর দোকান আছে নি, ইগুর খাইবারও কুন্তা নাই। না, না, চাইরটা দোকানো যায় তো, আপনারে আমি পয়লাও কইছি তো, ইগু চাইরটা দোকানো যায়। চাইরটা দোকানো যায়, ইখান যায় কিতার লাগি? ইখান গিয়া মেস্তরি করে চাইরটা দোকানো। ও তো, মেস্তরি করে তো, হে মেস্তরি করে। তুমারে পয়লাও আমি কইছি না নি, ইগু চাইর দোকানো যায়, চাইর দোকানো গিয়া কাম করে। আমি তো কইছি এখানো মাতিছি না। তুমি, আমি কইলাম তুমারে বিজনেসই অইতো। তুমি আমারে কইলা চাইরটা দোকান, আমি তো মনে করছি দোকানই চিন্তার। এখন তো আমি গিয়া এ তো আপনে ইখান অইলা বুঝাইলা না নি, আমি কইছি তো চাইরটা দোকানো হে যায়। আমার তো এখানো মিছা নায় রে বো ভাই, আমি তো হাজার হাজার ঘটক ঘুরি করিয়া বিয়া জুড়া দিয়া দিয়ার। এর লাগি তো আমি তুমারে খবর দিলাম। এ তো আমি আমার যেখান কইবার কইছি তো যে চাইরটা দোকানো হে যায়, ঠিকও আছে তো। দেখো, আমি মিছা কিচ্ছু মাতিছি না, আমি ঘটকে মিছা মাতি না। মিছা মাতো না তো ঠিক আছে, তে তো আমারে অখন তুমি ভাঙ্গিয়া কইতায় আছলো তো। আমি তো যেখান, আমি তো জুড়া লাগাই দিবার মানুষ, মনে করো আমি ওলা জুড়া লাগাই। তুমি তথ্য লইলায় না যে জামাইয়ে আর কিচ্ছু করে নি বা কিলা কিতা, তুমি হালিও আমার উপরে ভরসা করছো। আমি তো কইছি চাইরটা দোকানো যায় জামাই। ইস, আমি যা বেতালে পড়ছি সীমা নাই। এখন কিতা অইছে? ইগুর এখন খাইবার কুন্তা নাই, আমার ফুড়ি ইগু ইনো শান্তি নাই, ওখানে এখন যেলা ভাঙ্গা যায়, ও লাইনে ওখান তো ভাঙ্গিয়া দেও, আমার আর কুন্তার কাম নাই, কুন্তা লাগতো না, খালি আমার ফুড়িগু ছুটাইয়া আমার গু আনতাম। তোমার ফুড়ি লইয়া আইতায় নি তারা? আমার কুন্তার কাম নাই, যতটা দিছি তারে, তারা তার না দাও, আমার খালি ফুড়িগু আমার গুতার তাও, আমার খালি ছালর তলে আও। ইতা করি আমার ফুড়ি মরি যাইবো ইনো। এক কাম করো, দিলাইছো দেখো, আন্দাজ করিয়া খাবাইলাও না, না। বেকার ইয়ে। আমার আর আন্দাজ করার সময় নাই, আমার খালি, আমি নু কইলাম তোমারে কুন্তা লাগতো না, আমার ফুড়িগু আমার ছালর তলে আও। আমি তো রে বা ভাই এখন বড় বিজি, এখন তোমারে কইতাম কিতা যে আচ্ছা। আমার কিচ্ছু নাই। বিজি বলতে বুঝবায় আর তোমার ইখান, তোমার হিবাজু আছে, এই যে বাজু জিও করা লাগি বাজু আমি বুঝি লইনি। আমি বুঝমু ইখান। তুমি তো আগেও বুঝছো, এখন আর বুঝিয়া লাভ আছে? আগে বুঝিয়া ওটা তো তোমার জিও করা কত আন হইছে আমার, আর ইবিরে আর মিস হইতো না তোমার, এখন দেখুন আমি তোমার বুঝমু ইখান। তে আচ্ছা, তে ঠিক আছে, তে আমি যাই, নানি? যাও, আর একদিন কালকুর ভিতরে আমার ইখান, আজকু আচ্ছা কিমান জোরে তুমি চাও লেগে, কালকুর ভিতরে আমার ফুড়ি আমার বাড়িত আইতো। আচ্ছা, তে আচ্ছা, তে অন্য থাকো। বুঝবায় আর তোমার পয়সা হইলে সারাটাও হয়, পয়সা তুমি যেগুন লাগে সব পাইবা, দেখো, হইবা আইও। যে কোনো জিনিস কাজ কাম করতে হইলে কিছু বুঝি শুনি করতে লাগে, বুঝছো নি? ও, ইখান আর আমারে আর ইখান হুনাইয়া শরম দিও না। ইখান আমি বুঝি লাইছি, তুমি ইবাজু আর বাদ দিলাও, আমি বুঝি লাইছি। ও তো, তে ওলা মানে খালি ঘটকর উপরে লইন না, ঘটকে কইবো তার অগুন্তর দরকার। আর হে তো বিয়া লাগাই ও, দেয়। বুঝবায় আর আমি তোমারে এখন লাগাইতে যে কোনো কাজ, ভাঙ্গাইতে পারো তার। ও, যে কোনো কাজ কাম করতে নিজে বুঝি শুনি করতে লাগে, বুঝছো নি? আচ্ছা, তে যাই গিয়া। ওই, যাও আর কিতা করমু এখন, আমার লাগাইতেও এক দাগ আর ভাঙ্গাইতেও আর এক দাগ।